পাঁচ ওয়াক্ত নামাজ আঁর অনরার উঅর ফরজ অইল। কামলিওয়ালা নবী আল্লায় লই গিয়ে দে দুনিয়ার জগৎ ছাড়ি আল্লার আরশে মুআল্লা। আল্লার নবী আল্লার লই মেরাজ গইজ্জে দে, আল্লায় লই যে মেরাজর রাতিয়া আল্লার লই দিদার অইল। এবার সঁতে পাঁচ ওয়াক্ত নামাজ লই কামলিওয়ালা নবী দুনিয়াত আইল, ওই নামাজ ফরিবেল্লাই হতিন নিয়ম কানুন বাঁধি দিয়ে, এডে ভুতর আঁই মাত্তর দুই রাহাত নামাজর মসালা হই অনত্তু বিদায় লই যাইয়ুম। ঈদে মিলাদুন্নবী সম্বন্ধে আঁরা যুন মেহমান দাওয়াত দি, বিস্তারিত কোরআন হাদিস দি অনরারে কি দিবো, বয়ান দিবো, অনরা মন ভরি উনিবান। আল্লায় কবুল গরক, আমিন হন। ধরন, ফজরত দুই রাহাত ফরজ নামাজ। হ রাহাত? দুই রাহাত। ফরজ নামাজ ইন ফরিবেল্লাই এডে ভুতর নামাজর 13ওয়ান ফরজ আছে। হওয়ান ফরজ? 13ওয়ান ফরজ। 13ওয়ানত এক্কান অইলদে শরীল ফাক। কি ফাক? হনা, শরীল ফাক হনা। শরীল ফাক গরিবেল্লাই যদি গোসল ফরজ ন অইলে, অজু গইল্লে কি অইবো? শরীল ফাক অইবো। তুঁই ফাক অইলা। যদি ফরজ অইলে, এই সমত গোসল গরা ফরিবো। এতল্লাই গোসলরে চাইর ভাগে বিভক্ত গরি। এই হয় ভাগে? গোসল ফরজ, গোসল ওয়াজিব, গোসল সুন্নত, গোসল মুস্তাহাব। হ ভাগ? হ ভাগ? চাইর ভাগে বিভক্ত গরি। জানাবতর গোসল ফরজ। মাইয়াফোয়া হাইজ নেফাস অইলে গোসল ফরজ। মরতফোয়ালর স্বপ্ন দোষ অইলে গোসল ফরজ। এই তিন্নান কারণে কি অয়? গোসল ফরজ অয়। গোসল ওয়াজিব, মুর্দারে গোসল দঅন্নান ওয়াজিব। মুর্দারে গোসল দঅন্নান ওয়াজিব। এবং শুক্কুরবারে দুই ঈদর দিন শবে কদর, শবে বরাত গোসল গরন্নান সুন্নত। সব সময় গোসল গরন্নান মুস্তাহাব হনা, তাও সুন্নত আবার, তাও কি? সুন্নত। তইলে গোসল গইল্লে তোঁয়ার শরীল ফাক হনা, শরীল ফাক। হঅর-চুর ফাক হনা, হঅর-চুর। হঅর-চুর যেগিন লইলে এগিন ফবিত্র অওয়া ফরিবো। অফালা কাদ্দুর শিব ফরো, সালাতুন ইয়া শুরু ওয়াসফে জালালত কুল হুয়াল্লাহ, বপেশে ওয়াদ্দুহা ইয়াসিন ওয়া তোহা, সালাতুন ইয়া। গোসল গইল্লে শরীল ফাক, শরীল ফাক আছে, অজু বানাইলি ফাক ফবিত্র অইলা। হারন ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। আল্লাহ পাক পবিত্রতারে কেন গরে? মহব্বত গরে হঅনা। পবিত্ররে আল্লায় মহব্বত গরে। তে এবার আইয়ুম শরীল ফাক, হঅর-সোর ফাক ফরজ, কেবলামুখী থিয়ন্নান ফরজ, নামাজর জাগা যিয়ান আছে, ইয়ান ফাক অন্নান ফরজ। থিয়নর ফরদ্দি কেবলামুখী অই ফইলা সাআতর মাঝে ফজরর দুই রাহাত নামাজর নিয়ত বাইন্দা লাইগ্যো। نويت أن أصلي لله تعالى ركعتي صلاة الفجر فرض الله تعالى متوجها إلى جهة الكعبة الشريفة. আল্লাহু আকবর হন, আল্লাহু আকবর। এই আল্লাহু আকবর মুখে হঅন্নান ফরজ, মুখে হঅন্নান ফরজ। আঁর ভাই অলে হতা ন উইন্যা। মুখে হঅন্নান ফরজ। হান ফইয্যন্ত আত তুলন্নান সুন্নত। হানর লতির লই বাজন্নান মুস্তাহাব না। হানর লতির লই বাজন্নান মুস্তাহাব। এবার সুন্দর গরি আল্লাহু আকবর হই নিয়ত বাইল্যা নাভির উদ্দি গম গরি ধরিবা। ধরন্নান সুন্নত না। ধরন্নান সুন্নত। তারফরে যাই সুবহানাকা ফইল্যা, সুবহানাকা ফরন্নান সুন্নত। আউযুবিল্লাহ, বিসমিল্লাহ ফরন্নান সুন্নত। আলহামদু ফরন্নান ওয়াজিব হঅনা। আলহামদু ফরন্নান ওয়াজিব। শুরু গইল্যা। الحمد لله رب العالمين. এই আলহামদু শরীফ আল্লার নবী জবিনর বুকুরত আল্লায় ফাঠাই। এই আলহামদু শরীফ সাহাবায়ে কেরাম অক্কলরে শিক্ষা দিয়ে। কিল্লা নবী অইলদে রহমাতাল্লিল আলামিন, হনা রহমাতাল্লিল, দুনো জাহানর রহমত, হনা দুনো জাহানর। আল্লার নবীর রহমত ইয়ান শয়তানেও ভাগ ফাইয়ে। হনে ফাইয়ে দে? শয়তানে। শয়তানরে দেশে আম্মাজি, أبى واستكبر وكان من الكافرين হই, লানতর বোরকা চাপাই দিয়ে। হদ্দে এই ইতি প্রতিদিন ফজরর মাঝে আঁর এই গালত উগ্গা চোয়ার মাইত্তো, হনে মাইত্তো হইত ন ফারে। হদ্দে মগরিবত্তু আন জ্বলিতো। আবার এই গালর মাঝে আরেক চোয়ার, ফজর ওয়ান জ্বলিতো। এই চোয়ার বন্ধ গরিবার হনো কৌশল নাই, হনা হনো কৌশল নাই। শয়তানে বউত চেষ্টা গইল্যো, চোয়ার হত্তু ফরে, কেনে ফরে, শয়তানে হইত ন ফারে। শয়তানেও ঠার ন ফায়। কামলিওয়ালা নবী যে সমত জবিনর বুকুরুদ্দি 12ই রবিউল আউয়াল তশরিফ রাখনর সঙ্গে সঙ্গে শয়তানে হদ্দে, এদিন অইতে আঁরে চোয়ার গুন ন মারে। কি ন মারে দে? তইলে নবীর রহমতর ভাগী, রহমতুল্লিল আলামিনর রহমতর ভাগী তোঁয়ারা আঁরা ফাই দে ন। যেই শয়তানে আজীবন শয়তানি গইজ্জে, ইবায়ও ফাইয়ে হনা, ইবায়ও ফাইয়ে। নবী আইস্যে দে অনরা খুশি না? ন মাতর দে। নবী আইস্যে দে খুশি ন অইলে আজিয়া অনরা এলাকাবাসী, একতা সংঘর ভাই অক্কলে বউত ফইসা হরচ গরি, এত সুন্দর প্যান্ডেল গরি, ঈদে মিলাদুন্নবীর উদযাপন গরনর কারণ অইলদে, আঁর নবী আইস্যে দে খুশি হনা, নবী আইস্যে দে খুশি। আল্লায়ও নবীরে খুশি গরি জবিনত ফাঠাইয়ে। তইলে রহমাতাল্লিল আলামিন, হঅনা রহমাতাল্লিল। দুনো জাহানর রহমত হঅনা। এই জাহান, ওই জাহান। এইল্লা এক্কান ন, দুইয়ান ন। 18,000 অথবা 80,000 জগতল্লাই আল্লার নবী রহমত। বড় গরি হঅন সুবহানাল্লাহ। দরুদ শরীফ ফরন, আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। চাইয়্যো, আঁই অনরারে বেশি হষ্ট দিতাম ন। আঁই কিছু মানুষজন অনরারে, আঁর মুসল্লি অল, এলাকাবাসী অল বোয়াই দি, আঁর ভাই মুস্তাফিজরে দি দিয়ুম। তো অনরা ন আইলে হাইল্যা ফিলত হারে ওয়াজ গরিবো? এব্বারে হাইল্যা ফিলত গুল দঅনর নানি ন না? তেতল্লাই আর কিছুক্ষণ সময়। হারন আঁই তো হালিও শুক্কুরবারে ওয়াজ ন গরিগিয়ুম না। তো হুজুর অনে ফত্তিন গইত্তে লাইগ্গুন, আবার দেড় গইত্তে লাইগ্গুন। দেড় ন গরিগিয়ুম এব্বারে। রহমতুল্লিল আলামিন, এইল্লা 18,000 অথবা 80,000 জগতল্লা রহমত। এই জিনিস্সান মা আয়েশা সিদ্দিকা, বেগুনে হঅন রদিয়াল্লাহু তাআলা আনহা প্রমাণ গরি দিল। কামলিওয়ালা নবী একদিন ঘরত্তুন বাইর অই বাইর মিক্কা গেইয়্যুন। মা আয়েশা সিদ্দিকা আল্লার রসুলর হঅর-চুঅর যেগিন আছে বিছানা আদি ফরিষ্কার গরের। হঅর-চুঅরগিন সুন্দর গরি তুলি রাকের। এতল্লাই মা জাতি অক্কল এক্কান মসালা উনন। ওয়াজ ফরদ্দে উনিত ফারিবান মিলাদুন নবীর। নিজর স্বামীর হঅর-চুঅর ফরিষ্কার গরন, ধুই ধাই দঅন, বিছানা আদি ফরিষ্কার গরন, ইয়ান মা আয়েশা সিদ্দিকার সুন্নত হঅনা। মা আয়েশা সিদ্দিকার সুন্নত। ইন মাইয়াফুয়া অলর আছে। কিল্লা আঁই ঘরর মৌলভী সাব, কিছু ঘরর হতা হইয়্যি না। এহন আঁর ভাই মাওলানা আবু সাদেক সাব হনে গুস্সা অই যাইবো নি? হইবো দে হনে শিখাই দিয়্যে নি? আঁর ভাইর বউ গুস্সা অই যাইলে তো আরেক কেরাঙ্গাল। বিছানা আদি ফরিষ্কার গরন নান মা আয়েশা সিদ্দিকার সুন্নত হঅনা। বিছানা আদি ফরিষ্কার গরি, আঁর রসুলর রুমাল মুবারক যিয়ান আছিল, ইয়ান উবা লইয়ের খুশবু লাগের হঅনা, কি লাগের? ন মাতর, কি লাগের? আঁর অনরার গাম অইলদে বাস। আঁর নবীর গাম মুবারক খুশবু। پسینہ تیرا اتنا خوشبو، ارے پسینہ تیرا اتنا خوشبو، مشک تیرا گلاب کیا ہے۔ صلاۃ یا আঁর রসুলর গাম মুবারক খুশবু, মেশক আম্বর গোলাপত্তুন কোটি কোটি গুণ খুশবু। রুমাল ইয়ান যে সময় লইল, মা আয়েশা সিদ্দিকাত্তুন খুশবু লাগের। এনগরি এক্কা ফুঁ চাইল। ফুঁ চানর ফরে আঁর রসুলর রুমাল্লান হদে এনগরি জাফাইয়েরে দে। আঁরা যেইল্লা বেড়াইলি রুমাল। এডে জাফাইবার সঁতি নাকে মুখে ফরি গিয়ে গই। হডে ফরি গিয়ে গই? নাকে মুখে। ফরি গিয়ে মাত্তর সাদে মশলধারে বাদ দি বৃষ্টি ফরের। আষাঢ় সন মাইস্যের দিন নানি। মা আয়েশা সিদ্দিকা হদে, আঁর রসুল বার মিক্কা গেল দে, এই জমানাত যেইল্লা ছাতি আছিল এরি, এক্কান ছাতি ন লয়, কিছু ন লয়, ঝড়ে ভিজিদ্দে ন না, চিন্তা গরের হনা, কি গরের? নিজর স্বামী ঘরত্তুন বাইর অই বিলি হালে হাম গইত্তো গেইয়্যে, গাড়ি চালাইতো গেইয়্যে, চাকরি গইত্তো গেইয়্যে, নিজর বিবি ঘরত আছে, তইলে বিবিত্তুন স্বামীল্লা চিন্তা গরন্নান মা আয়েশা সিদ্দিকার সুন্নত, এবং বিবিত্তুন স্বামীল্লা দোয়া গরন্নান মা ফাতেমার সুন্নত। সুবহানাল্লাহ। নিজর স্বামীল্লা চিন্তা গরন্নান হার সুন্নত হইলাম দে? মা আয়েশা সিদ্দিকার সুন্নত। এবং স্বামীল্লা দোয়া গরন্নান মা ফাতেমার সুন্নত। হনা, মা ফাতেমার? এদ্দুর হইত ফাইত্তাম না, মা ফাতেমার গেছে যাইত ফাইত্তাম না, সময় খুব কম। হতন বাজে তো রুমাল লই ফেলাইল। সাদে বৈশাখ মাইস্যা রইদুন নানি ঝিম ঝিম কি ফরের, রইদ ফরের। আবার যেত্তে রুমাল দিয়ে, আষাঢ় শ্রাবণ মাইস্যা দিন নানি ঝড় ফরের। এইল্লা চাতে ন চাতে কিছুক্ষণ ফরে কামলিওয়ালা নবী বাইত্তুন আইস্যুন। মা আয়েশা সিদ্দিকা এনগরি শরীল মুবারক ধরি চার দে হনো ঝড় ফরিগি নি, ন ফরে হনা। দেখা মাতে? ওই যে হতা ইন ন না। কি ন ফরে? ঝড় ন ফরে। আয়েশা কি চাইতে লাইগ্যে দে? ইয়া রাসূলুল্লাহ, এনগরি ঝড় ফইল্লো দে, দুনিয়াদারি বুড়ি গেল গই। অনর শরীলত এক ফোঁটা ঝড় কেন ন ফইল্লো? আয়েশা, আঁই বার মিক্কা যনর ফরে তুঁই কেন গরিগো? হদে, ইয়া রাসূলুল্লাহ, বিছানা দিন ফরিষ্কার গরিগি। হসুর বেগিন ভাঁজ গরি রাক্কি। দুরূদ শরীফ ফরন, সালাতুন ইয়া শুরু ওয়াসফে জালালত কুল হু আল্লাহ। বপেশ ওয়াদ্দুহা, ইয়াসিন ওয়া তোহা, সালাতুন ইয়া। মা আয়েশা, আঁই বার মিক্কা বাইর অনর ফরে তুঁই কি গরিগো? ইয়া রাসূলুল্লাহ, বিছানা দি ফরিষ্কার গরিগি। এবং অনর রুমাল্লান যেত্তে নাকে মুখে ফরিগি, ঝড় ফরেদ্দে দেইলাম। নাকে মুখত্তুন তুলি ফেলাইলাম, রইদ ফরেদ্দে দেইলাম। ও আয়েশা, তুঁই মনে গরিও না, শুধু এই এক্কান জগৎ বলি, এই জগতল্লাই আঁরে আল্লায় ফাটাইয়্যে বলি। আয়েশা, এইল্লা এক্কান ন, দুইয়ান ন, 18,000 অথবা 80,000 জগৎ আল্লায় বানাইয়্যে দে। আল্লায় আঁরে এইল্লা 18,000 জগতল্লাই রহমতুল্লিল আলামিন গরি দুনিয়াত ফাটাইয়্যে। আয়েশা, তুঁই যে সমত নাকে মুখে আঁর রুমাল ফরনর ফরে তোঁয়ার চোগর দৃষ্টি শক্তি এমন ভাবে বাড়ি গিয়ে গই, জগৎ ইয়ান ফেলাই অইন্য এক্কান জগতত মশলধারে বৃষ্টি ফরেদ্দে। আয়েশা, তোঁয়ার চোগে দেইক্যো, রুমাল যে সমত লই ফেলাইয়্যো, দৃষ্টি শক্তি হমি গিয়ে গই। জগৎ ইয়ানরে তুঁই দেইক্যো, বড় গরি হন সুবহানাল্লাহ। তইলে আঁর নবীরে হোয়া যার জগতল্লাই রহমতুল্লিল আলামিন গরি ফাটাইয়ে দে। সমস্ত বেগ্গুনল্লাই রহমত। আঁরা অনরাল্লাই রহমত ন? নক মাতে। আঁরা অনরাল্লাই রহমত ন? আঁরা অনরাল্লাই রহমত হনা? এবার রহমত দাসা, রহমত ইন মধু হাইতে চাইলে মধু ফুকুর হঅর হা ফরে। রহমতর ভাগি অইতে চাইলে এক্কানা হষ্ট গরা ফরে। এনে মানা মানা ফাইবা ন বা? কেন? মানা ন ফাইবা। এই রহমতর ভাগি অইবাল্লাই নামাজর মাধ্যমে আল্লার দিদার ফাইবাল্লাই মেরাজর দিন ফাঁচ ওয়াক্ত নামাজ আইন্যে দে, এর ভুতর হতিন শরীয়তর মসালা আছে। এর ভুতর সর্বপ্রথম হঅতে হঅতে আলহামদু ফইয্যন্ত আইস্যি না? আলহামদু ফরন্নান কি হঅনা? ওয়াজিব। আঁই দুই হান মসালা হই অনাত্তু যাইয়ুম না। আবাদান ন গইজ্জুম, চিন্তা ন গইজ্জো। তই কেরাত ফরন্নান ফরজ। কেরাত ফরন্নান কি হঅনা? নক মাতে। কেরাত ফরন্নান ফরজ। আঁই বউত বার হই মসজিদত। কেরাত ফরন্নান ফরজ। তারফরে যাইয়েরে রুকু গরন্নান ফরজ, হঅনা রুকু গরন্নান। ওয়ারকাউ মাআর রাকিইন। রুকু রুকুর মতন গরিবা। বর্তমানে তারা যেদ্দুর রুকুর প্রয়োজন, এদ্দুর রুকু নাই হন, এদ্দুর রুকু নাই হই দিক্কাত্তুন নাই। কেনে যাইবার আগে দাই আইস্যুম। কেনে রুকু যাইবার আগে দাই আইস্যুম। রুকু এমন ভাবে অওয়া ফরিবো, ফুরাইয়া উগ্গুয়া গ্লাস ফিডির উঅরে রাকিলে, গ্লাস ইবা ফরের না? ইক্কা চঅ না। গ্লাস ইবা ফরের না? আঁই ধরগি দে, ধরন ছাড়া ফরের না? হুবহু ফুরাইয়া গ্লাস ফিডিত রাকিলে গ্লাস সরি ন ফারিবো। ইবা অইলদে রুকু হঅনা, ইবা অইলদে রুকু। ইয়া অদ্দক গেলা, অদ্দক ন গেলা। রুকু ন অয়, ফরজ আদায় ন অয়, নামাজও ন অয় হঅনা। মুকুন সুস্তে নামাজে পাঞ্জেগানা, ফাওয়াইলুল লিল মুসাল্লিন আল্লাযিনা। হাই। তইলে রুকুত মাঝে তসবি ফরন্নান সুন্নত। তসবি ফরন্নান কি? সুন্নত। রুকুত্তু উজু অইলা, আবার সেজদা গইল্লা, সেজদা গরন্নান ফরজ, তসবি ফরন্নান সুন্নত। দুই সইজদার মাঝদ্দি আবার কেন গরন? কেন? শেষ ফইয্যন্ত যাই। এই দুই রাহাত নামাজ আজকে হালি শুক্কুরবারে হইন দে। আল্লাহ অনারারে কবুল গরক, আমিন হন।